줄장 지병은 몸에 비해 꼬리가 훨씬 길다. 몸통 측면의 흰색의 줄이 옆으로 길게 나있다. 주로 평지의 하천, 농경지의 초지대에서 생활하며 일광욕을 하기 위해 강변의 돌 위의 모습을 잘 드러낸다. 식성은 주로 귀뚜라미, 거미 등의 곤충을 잡아먹으며 4월에 동면에서 깨어나 5월경에 교미를 하고 6, 8월에 걸쳐 초지 덤불 속이나 흙바닥 또는 돌무덤 속의 4개에서 5개의 알을 낳는다. 지역에 따라 다소 시기적인 차이는 있으나 대개 10월 이후 동면에 들어간다. 주로 평지나 하천, 강 등 수변의 초원지대에 서식하며 제주도를 포함하여 우리나라 전체와 국외로는 중국, 러시아 연해주, 일본 대마도에서 관찰된다.